हाय फ्रेंड्स, वेलकम बैक टू अवर चैनल। वीडियो मैं जीब्रॉनिक्स हेडसेट अनबॉक्सिंग चेद्दाम फ्रेंड्स। इध जीप बैंड सो ब्लूटूथ हेडसेट इध मन को 24 अवर्स बैकअप टाइम उ सो मन की साइड जीब्रॉनिक्स कंपनी नेम रासुन्नारु। सो इंका बैक साइड वायरलेस हेडफोन्स जीब्रॉनिक बैंड सो इट फीचर्स अभी रासुन्नारु फ्रेंड्स मन को। सो इंका रेटिंग इनफर्मेशन इदंता बैक साइड एला उ सो बॉक्स इनफर्मेशन अंत मोत्तम इच्चुंटारु फ्रेंड्स। सो इंक नेक्स्ट वी मन को स्क्रीन ला कनबड़ती हेडसेट अच्छे बैठक की। सो इत फ्रेंड्स ओवराल मन इंका लपल कंटेंट्स अभी सारी चुदा ओपन एला। सो ओपन मेन यूजर मैनुअल इच्छा इंका मन को हेडसेट उ फ्रेंड्स यूजर मैनुअल चलिए। सो इंकते हेडसेट इच्छा सो इधी मन को ब्लूटूथ तो वस्तु आक्स केबल तो कनेक्टिविटी वस्तु फ्रेंड्स अनको एसडी कार्ड लांटिवि एम उंडव। सो केबल अयिते ओकटि वच्चिंदि सो मैक्रो यूएसबी केबल फ्रेंड्स इदैते मैक्रो यूएसबी केबल अंत क्वालिटी अयिते लेदु केबल अनेदि। सो केबल अयिते दांतो अयिते चार्ज चेयोद्दु बालेदु फ्रेंड्स अंत क्वालिटी अयिते। सो इदि ओवराल गा मनकु अनबॉक्सिंग अयिते सो इला अयिते मन फोल्ड चेसुकोवच्चु फ्रेंड्स हेडसेट नि। सो कलर अंत मीकु कलर कांबिनेशन गानी बागुंटुंदि ब्लैक लो उंदि रेड लो उंदि। सो इलाइए मन अडजस्टमेंट अनेकु सो इट साइड राइट अंड रासना इट साइड लेफ्ट अंड रासना इंकोचे एलईडी इंडिकेटर माइक मन को चार्जिंग पोर्ट इच्छा मल्ल आक्स केबल पोर्ट इच्छा। सो फोन आक्स तो कनेक्ट यूजुच्छ ओवराल। सो इत फ्रेंड्स ओवराल अनबॉक्सिंग चूसर कदा सो दीन गुरी सारी रिव्यू इस्ता। सो मनक ब्लिंक एलईडी लाइट आते सो मिडिल पावर बटन पैन उ वॉल्यूम अप एंड डाउन बटन फ्रेंड्स। सो ओवराल इधी मन को अनबॉक्सिंग अच्छे सो मन चैनल इंका एवरना सब्सक्राइब चूस्ट सब्सक्राइब चेसी पक्ने वस्तु बेल आइकन ऑल एक्टिवेट फ्रेंड्स। ओके इंका रिव्यू चूदा एला परफॉर्मेंस अंत। ओके फ्रेंड्स इधी फ्रेंड्स ओवराल अनबॉक्सिंग अच्छे सो इन दीन गुरी माटडकंदा। सो फस्ट डिजाइन गुरी माटडक फ्रेंड्स डिजाइन वे इट साइड ग्रिल इच्छुटार मतलब स्पॉन्ज फिनिशिंग फ्रेंड्स एक्कड़ टा स्मूथ फील स्पॉन्ज। सो चाला सॉफ्ट फ्रेंड्स हेयर हेयर कार्ड चाला सॉफ्ट। सो इलाइए मन फोल्ड फ्रेंड्स मन रेंडुटिनी इलाइए फोल्ड। सो नेक्स्ट इला फोल्ड फ्रेंड्स मन को इदि अडजस्टमेंट इला उ स्ट्रेट मन को टिल्ट अडजस्टमेंट लागा। सो एंत पोडुगु कावालंटे अंत पोडुगु वस्तुंदि इंतकंटे एक्कुव पोडुगैते उंडदु कदा। सो ओकसारि पेट्टुकोनि चूद्दाम फ्रेंड्स एला उंदनि। सो इध फ्रेंड्स मन को पेक तरवाइए एट डिस्टर्बेंस साफ्ट उ पेन यानी अलावे उ फ्रेंड्स स्मूत उ। सो ने वाड़ना कदा चला साफ्ट उ सो मन को इकडे पे फ्रेंड्स सैडी पे मन पेन अने। सो ये साफ्ट उबी मन एंतना वोवच्छ पे फ्रेंड्स। सो इधी ओवराल डिजाइन अच्छे मन को डिजाइन अच्छे बहुत फ्रेंड्स लेफ्ट रासर इट पक रईट रासर। सो इदी डिजाइन गुरिंच अयिते नेक्स्ट साउंड क्वालिटी गुरिंच मात्लाडुकोवाली फ्रेंड्स इदी एवरैते मीकु स्मूथ बेस कावालनुकुंटारो वाळ्ळैते प्रिफर चेयंडि। सो ओक मातलो चेप्पेसनानु अनुकुंटारेमो। सो वाइस अयिते क्लारिटी उंदी फ्रेंड्स वाइस गानी ट्रबल गानी बेस गानी चाला क्लारिटी उंदी स्मूथ गा उंटुंदी फ्रेंड्स मीकु पंची बेस अयिते दींट्लो अयिते रादु चाला सॉफ्ट गा उंटुंदी स्मूथ गा हैंडिल चेस्तुंदी फ्रेंड्स साउंड अनेदी। सो डिस्टर्बेंस लेदु मेन डिस्टर्बेंस लेदु फ्रेंड्स మీకు ఎవరైతే సాఫ్ట్ గా ఉండాలి మాకు వాయిస్ డిస్టర్బెన్స్ ఉండకూడదు ఎంత వాల్యూమ్ పెట్టా కూడా మీకు డిస్టర్బెన్స్ గాని అబ్బా అనిపిచేది గాని అలాంటివే ఉండో ఫ్రెండ్స్. మనకు ఒక్కొక్క హెడ్ ఫోన్స్ లో మనకు హై వాల్యూమ్ పెట్టాం అనుకోండి సో ఇనలేకపోతాం అసలు హై వాల్యూమ్ లో కూడా ఇది ఫుల్ వాల్యూమ్ లో కూడా తగ్గించుకోవాలి అనిపిచేది ఫ్రెండ్స్. మనకు సౌండ్ అనేది ఫుల్ వాల్యూమ్ లో పెట్టుకొని అయితే మనం వింటాం దీని కొంటే మాత్రం తక్కువ అయితే పెట్టుకోం ఫుల్ వాల్యూమ్ లో పెట్టుకున్నాం అనుకోండి అసలు డిస్టర్బెన్స్ గాని ఏముండదు పిక్చర్ క్లియర్ క్లారిటీ ఉంటుంది ఫ్రెండ్స్ మీకు బాగుంటుంది హెడ్ ఫోన్స్ అయితే. సో బేస్ కూడా మీకు హై వాల్యూమ్లో పెట్టుకుంటే ఎక్కువ బేస్ వచ్చేస్తుందేమో అనుకుంటారు కొన్ని హెడ్ ఫోన్స్లో అయితే హై బేస్ వచ్చేసి మనం తగ్గించేస్తాం వాల్యూమ్ అనేది. సో దీంట్లో ఎంత వాల్యూమ్ పెట్టా కూడా స్మూత్ బేస్ ఉంటుంది ఎంత కావాలో అంతే వస్తుంది ఫ్రెండ్స్ ఎయిర్కి అనేది మనకు చాలా స్మూత్ ఉంటుంది బేస్ కానీ సౌండ్ కానీ క్లారిటీ కానీ. సో మూవీ చూసేటప్పుడు అయితే మీరు హై వాల్యూమ్ పెట్టుకొని చూస్తారు ఖచ్చితంగా ఈ హెడ్ ఫోన్స్ తీసుకుంటే తగ్గించుకొని అయితే చూడండి ఫ్రెండ్స్. మనకు హై వాల్యూమ్ పెట్టుకున్నాం అనుకోండి హాల్లో ఎలా ఉంటుందో అలానే ఉంటుంది వైబ్రేషన్స్ కానీ 3D సౌండ్ ఎఫెక్ట్ కానీ మొత్తం మీకు ఓవరాల్గా సౌండ్ అయితే బాగుంటుంది.
पंची बेस एक्सपेक्ट चयुद्धुद्ध बेस अच्छे हेवी का इदेकोद फ्रेंड्स चाला कूल उ डिस्टर्बेंस उड़कोद सांग्स विनेटप्पुडु फ्री हैपी कूल उ साउंड अनुकुंटे खच्चितंगा दीन्नि प्रिफर चेयोच्चु 1000 रूपीस लोपल सो चाला मंची डील फ्रेंड्स इदि साउंड अयिते मीकु लोगा मीकु चाला नीट गा उंटुंदि क्लारिटी अनेदि सो इदि फ्रेंड्स मनकु इदि वच्चेसि कनेक्टिविटी वच्चेसि आक्स कनेक्टिविटी उंटुंदि ब्लूटूथ कनेक्टिविटी उंटुंदि सो पवर बटन अयिते मीकु मिडिल लो उंटुंदि फ्रेंड्स इदि वाल्यूम अप अंड डौन बटन्स सो आक्स केबल उंटुंदि आक्स नुंचि कूडा मीरु अयिते प्ले चेसुकोवच्चु లేదా బ్లూటూత్తో అయితే ప్లే చేసుకోవచ్చు. బ్లూటూత్ వచ్చేసి 5.0 ఫ్రెండ్స్. మీకు 10 మీటర్స్ వరకు ఎటువంటి డిస్టర్బెన్స్ కానీ ల్యాగ్ కానీ లేకుండా వస్తుంది ఫ్రెండ్స్. నేను అయితే టెస్ట్ చేశాను, 10 మీటర్స్ కానీ మీరు స్ట్రైట్గా పోయారనుకోండి, 10 మీటర్స్ దాకా మీకు ఎలా అయితే మీరు దగ్గరలో ఉంటే ఎట్లా సౌండ్ వస్తుందో ఆ 10 మీటర్స్లో కూడా అదే సౌండ్ వస్తుంది ఫ్రెండ్స్. మీకు ల్యాగ్ అవ్వడం కానీ, సో మీకు అంటే డ్రాప్ అవ్వడం కానీ వాయిస్ అనేది అదైతే ఉండదు. క్లారిటీ అయితే మీకు నేనే ఆశ్చర్యపోయాను ఫ్రెండ్స్, 10 మీటర్స్ వస్తుంది బ్లూటూత్ కనెక్టివిటీ అంటే. కొన్ని అయితే మనకు పోయే కొంది అక్కడక్కడ ల్యాగ్ అవ్వడం, సో అక్కడక్కడ మ్యూజిక్ కట్టే రావడం అలాంటివన్నీ జరుగుతూ ఉంటాయి. దీంట్లో అయితే అటువంటి కంప్లైంట్ అయితే లేదు ఫ్రెండ్స్. అది చాలా ఇంప్రెస్ చేసింది, ఫస్ట్ ఇంప్రెషన్ అయితే బాగుంది ఫ్రెండ్స్ అదనేది. సో సౌండ్ క్వాలిటీ అయితే బాగుంటుంది. సో 10 మీటర్స్ వస్తుంది మీకు. నేను తీసుకున్న తర్వాత ఇంతవరకు ఛార్జింగ్ అయితే పెట్టలేదు ఫ్రెండ్స్. 2 డేస్ నుంచి అయితే యూజ్ చేస్తున్నాను 2 మూవీస్ కంటిన్యూస్గా. సో మీకు సాంగ్స్ అయితే వింటా ఉన్నాను ఎటువంటి. ఇంకా నాకు బ్యాటరీ అయితే నేను ఛార్జింగ్ అయితే పెట్టలేదు ఫ్రెండ్స్. సో 2 డేస్గా మీకు 16 అవర్స్ బ్యాకప్ అని రాస్తున్నారు. సో దానికంటే ఎక్కువే వస్తుంది ఫ్రెండ్స్. కంటిన్యూస్గా అయితే యూజ్ చేయలేదు నేను, మార్నింగ్ ఆఫ్టర్నూన్ ఈవినింగ్ అలా యూజ్ చేశాను. సో బ్యాటరీ బ్యాకప్ అయితే చాలా బాగుంది ఫ్రెండ్స్ నేను చూసిన దాని ప్రకారం అయితే. సో బ్యాటరీ మీరు ఛార్జ్ చేయాలంటే 1.5 అవర్ పడుతుంది, ఖచ్చితంగా పడుతుంది 1.5 అవర్, 1 అవర్ పడుతుంది. సో ఓవరాల్గా అది ఫ్రెండ్స్ బ్యాటరీ విషయానికి వస్తే మీకు ఓవరాల్గా ఇదైతే ఈ ప్రైస్కి అయితే ఖచ్చితంగా కన్సిడర్ చేయండి మీరు అయితే తీసుకోవాలనుకుంటే. సో ఈ హెడ్సెట్ ఫ్రెండ్స్ మీకు నెక్ బ్యాండ్ కానీ లేదా బడ్స్ కానీ అవి వేరే ఉంటాయి. ఇది అనేది మీకు సౌండ్ క్వాలిటీ బాగుంటుంది, నేనైతే ఇటువే ప్రిఫర్ చేస్తాను. సో వీటిలో మనకు సినిమాలో ఎలా కూర్చొని చూస్తామో అలానే ఉంటుంది. సో అందుకని నేనైతే ఈ ప్రిఫర్ చేస్తాను ఫ్రెండ్స్. అంటే మనకు ఇయర్ అంతా మనకు క్లోజ్ అయిపోయి గాలి కానీ అలాంటివి ఏమి డిస్టర్బెన్స్ లేకుండా చాలా నీట్గా అయితే మనకు వినబడుతుంది క్లారిటీ అనేది. అందుకని ఇవి అయితే ప్రిఫర్ చేస్తాను ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఈ వీడియోలో ఇంతే. ఈ వీడియో దీన్ని నచ్చినట్టు ఇది కొనాలనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, ఒకసారి చెక్అవుట్ చేయండి. సో ఓవరాల్గా ఇది ఫ్రెండ్స్ నా వీడియో అయితే రివ్యూ అయితే. సో మీకు ఎవరైనా ఇంట్రెస్టెడ్ ఉంటే స్మూత్ బేస్ కావాలి, స్మూత్ క్లారిటీ అనేది కావాలి, సో ఈ బడ్జెట్లో కావాలనుకుంటే ఖచ్చితంగా ఒకసారి కన్సిడర్ చేయండి. లింక్ అయితే కింద డిస్క్రిప్షన్లో ఇస్తాను, ఒకసారి చెక్అవుట్ చేసి తీసుకోండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఈ వీడియో కింద ఈ వీడియో నచ్చినట్టయితే ఖచ్చితంగా లైక్ చేసి మన ఛానల్ సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్, బాయ్ బాయ్, నెక్స్ట్ వీడియో మళ్ళీ కలుసుకుందాం. అంటిల్ దెన్ స్టే ట్యూన్డ్, స్టే సేఫ్.